나이 색깔이 엄청 좋네. 나이 색깔도 엄청 좋네. 그러니까 선 밟은 것 같아서 계속 하는 것 같아요. 지금 비디오 보는데 애매하긴 해요, 진짜 지금. 완전 애매하지. 그래서 지금 바로 결정 안 하고. 선 맞았네. 예, 선 맞았어요. 야, 선 맞았다. 네네. 예. 쎄? 아웃이야? 파울이야? 와, 말도 안 돼. SK 행복 그린 구장에서는 매주 토요일마다 불꽃놀이를 진행하고 있습니다. 저게 뭐야? 저는 간만에 불꽃놀이를 보는 것 같습니다. 하준이도 신기한지 계속 보고 있네요.
아닙니다. 이제 문학포차에서 한잔하러 가고 있습니다. 어린아기부터 나이 많으신 분까지 즐거운 추억이 되고 하나가 되는 곳이 야구장인 것 같습니다. 내년엔 하나 이글스 가을 가자. 아니야 그냥 이런 구독과 좋아요 댓글은 큰 힘이 됩니다. 통돌이 오븐은 무엇보다 손이 별로 안 가서 좋은 것 같습니다. 통돌이 오븐 돌리는 동안 테이블 세팅하시면 됩니다. 오늘 저녁 소중한 가족과 통돌이 삼겹살 어떠세요? 조속히 아프리카 돼지열병 백신이 개발되길 기원합니다. 나곰TV 철PD 구독과 좋아요 눌러주시고요. Sorry, it's DJ.